نے ساری زندگی میں نہ بنایا اپنا گھر۔ হযরতে আবু যর গিফারি, হযরতে আবু যর গিফারি, খাদিমে খায়রুল বশর, جس نے ساری زندگی میں نہ بنایا اپنا گھر، جس نے ساری زندگی میں نہ بنایا اپنا گھر۔ সাহাবায়ে কেরামর জিন্দেগি খুললে দেখা যায়, সাহাবায়ে কেরাম এত মহব্বত, এত মহব্বত, নবীর প্রতি এত মহব্বত, এত মহব্বত। গোটা জিন্দেগি, গোটা জিন্দেগি নবীর প্রেমে কাটাইয়া দিছইন, নবীর প্রেমে কাটাইয়া দিছইন। আপনে আমি উম্মতে মুহাম্মদী নবীর প্রতি আশিক অইয়া একটা সুন্নত আপনার আমার যদি ফিট করিলাই, হাশরর ময়দানো, কিয়ামতর কঠিন ময়দানে আপনে আমি যেটা আমল কারণে আটকি যাই, ও সুন্নতর বদৌলতে, সুন্নত আমল করার কারণে, এটা সুন্নত আমল করার কারণে, টুপি মাথাত দেওয়ার কারণে, সুন্নতি লেবাস, সুন্নতি পোশাক পরার কারণে, সুন্নতি পোশাক, পাগড়ি বান্ধার কারণে, দাড়ি রাখার কারণে, মিসওয়াক রাখার কারণে, একটা সুন্নত আপনার আমার মধ্যে যদি ফিট অই যায়, কিয়ামতর কঠিন ময়দানে আপনার আমার যদি কোনো নেক আমল না থাকে, মহান রব্বুল আলামিন ও একটা সুন্নতর উপর আমল করার কারণে মহান রব্বুল আলামিন আপনার আমার জিন্দেগি সব মাফ করি দিলাইতা পারইন। একটা সুন্নত আপনার আমার ফিট করিলাই, বেশি আমল লাগে না। ছোট্ট যদি আমল করিলাই, আর ছোট্ট আমলর উপর এতেমাদ এবং অটল থাকি যাই, ওটার উপর নির্ভর রাখি, কিয়ামতর কঠিন ময়দানে ও আমলর বদৌলতে মহান রব্বুল আলামিন আপনারে মাফ করি দিলাইবা। সুবহানাল্লাহ। হাদিস কোরআনের মধ্যে আছে, বান্দায় পাহাড় পরিমাণ গুনাহ করলেও একলা একলা দিয়া কান্নাকাটি করে, কান্নাকাটি করে, কান্দিয়া কয়, "রব্বুল আলামিন, আমি নালায়েক।"